巴山道中拄夜有怀，作者崔涂。貂地三巴路，寄为万里身。乱山残雪夜，孤独异乡人。渐与骨肉远，转与东北亲。哪堪正漂泊，明日岁华新。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。